హలో నమస్తే, వెల్కమ్ టు సాస్ టీవీ. మనం అప్పుడప్పుడు యూట్యూబ్ వీడియోస్లోనూ లేకపోతే టీవీలోనూ చూసి ఫామ్ భలే ఉంది కదా, మనకు కూడా ఇట్లాంటి ఫామ్ ఒకటి ఉంటే బాగుండు, హ్యాపీగా వీకెండ్స్లో అలా ఫ్యామిలీ మెంబర్స్ వెళ్ళిపోయి పిల్లలతో వెళ్ళిపోయేసి హ్యాపీగా ఎంజాయ్ చేయొచ్చు అని అనుకుంటూ ఉంటాం. ఇలాంటి ఐడియానే నాకు కూడా ఒకటి వచ్చింది. వెంటనే మా కెమెరామెన్ని, మా ప్రోగ్రామ్ మేనేజర్ని వెంట పెట్టుకొని రండి అలా పోదని చెప్పి ఒక ఫామ్ తీసుకొచ్చేసా. ఈ ఫామ్ ఎక్కడో తెలుసా? ఆమంచర్లకు అతి సమీపంలో ఉందన్నమాట. మరి ఫామ్ లోపల ఏమేమి ఉందో ఈరోజు నేను మీకు చూపించబోతున్నాను, రండి. సో ఫార్మింగ్ అనగానే మనకు చాలా డౌట్లు వస్తాయి, అక్కడ ఏమేమి ఉంటాయి అని సందేహం ఎవరికైనా జనరల్గా వస్తుంటారు అనమాట. అయితే ఇక్కడికి వచ్చిన తర్వాత ఏమున్నాయంటే ఒకటని కాదు, రెండని కాదండి, ఇక్కడ రకరకాల కోళ్ళు, అదేవిధంగా ప్రత్యేకించి చెట్లు అండి. మామిడి చెట్లు, చందనం చెట్లు, అదేవిధంగా జామ చెట్లు, రకరకాల చెట్లు కూడా ఉన్నాయి. కడక్నాథ్ కోళ్ళు, యాక్చువల్గా ఈ కడక్నాథ్ కోళ్ళ స్పెషాలిటీ ఏంటంటే వాటి బ్లడ్ తప్ప మిగతా అంతా కూడా బ్లాక్గానే ఉంటుంది. దాన్ని ఫ్లష్ కూడా మనకు బ్లాక్ కలర్లో కనిపిస్తుంటుంది. ఈవెన్ బోన్ కూడా బ్లాక్ కలర్ ఉంటుంది. తర్వాత గిన్నెకోళ్ళు మామూలుగా మనకు పల్లెటూరులో ఎందుకు పెంచుతారంటే, ఇప్పుడు ఊరికి దూరంగా ఉన్నప్పుడు ఏంటంటే మనకు పాముల భయం ఎక్కువగా ఉంటుంది. వీటి అరుపులకి చుట్టుపక్కల కనీసం పాము రమణ కూడా రాదనమాట. సో అట్లా వాటి కొన్ని పర్పస్ల కోసం వాటిని పెంచుతుంటారు. అదేవిధంగా వాటి ఫ్లష్ కోసం కూడా పెంచుతుంటారు. కొన్ని మెడిసిన్స్లో వాటి ఆయిల్ కూడా వాడుతుంటారని చెప్పి మనకు ఒక సమాచారం ఉంది. సో ఏది ఏమైనప్పటికీ ఇలాంటి ఫామ్ హౌస్కి వచ్చినప్పుడు మాత్రం అంటే మనం ఏదైతే పెంచాలి, దేనైతే మనం అక్కడ ఫార్మింగ్ చేయాలనుకుంటామో, సో ఇలాగ షెడ్స్ వేసేసుకొని వాటికి అంటే అవి ఎదగడానికి వీలైనటువంటి అట్మాస్ఫియర్ కనుక మనం కలిగించినట్లయితే, సో మనం ఎంత కష్టపడితే మనకు అంత రెట్టింపు ఆదాయం వస్తుంటుంది. సో ఈ మధ్య ఏంటంటే చాలా వరకు కరోనా వచ్చినప్పటి నుంచి అనుకుంటా, నాకు తెలిసి బహుశా ఈ ఫార్మింగ్స్ బాగా ట్రెండింగ్ అయిపోయి. ఎందుకంటే ఆ సిటీలో ఉంటూ రకరకాల శబ్దాలు, గందరగోళం, పొల్యూషను, అసలు ఇట్లాంటివన్నీ లేకుండా ఊరి చివర ఒక స్థలం తీసుకున్నామా, మనకు నచ్చినవి, ఎందుకంటే మనకు అవి మళ్ళీ అంటే ఇవి సింగిల్ టైం ఇన్వెస్ట్మెంట్ లాంటివి అనమాట. సో మనం ఏమైనా బర్డ్స్ లేకపోతే పక్షులు లేకపోతే ఇట్లాంటివి ఏదైనా బ్రీడ్ పెంచుకోవడం ఇట్లాంటివి పెంచుకుంటున్నప్పుడు ఆటోమేటిక్గా మళ్ళీ మనకు వాటి నుంచి రెవెన్యూ కూడా గెయిన్ అవుతుంటుంది. ఒక పక్క ప్రశాంత వాతావరణం ఉంటుంది, ఒక పక్క రెవెన్యూ వస్తుంది, మన మనసు ఎంతో ఉల్లాసంగా ఉంటుంది. యాక్చువల్గా మైండ్కి ఏంటంటే గ్రీన్ కలర్ మన మైండ్కి ఎప్పుడు కూడా ఒక ప్రశాంతమైన వాతావరణం ఇస్తుంటుంది. సో ఆటోమేటిక్గా మీరు ఎప్పుడైనా చూడండి, ఏదైనా మనం ట్రావెల్ చేసేటప్పుడు పచ్చటి పొలాలు కనిపించగానే ఎంతటి వాళ్ళైనా సరే ఖచ్చితంగా అబ్బా ఎంత బాగుంది కదా అంటాం. సో ఒక రిలాక్సేషన్ అనమాట. సో అలాంటి ఈ పచ్చటి చెట్ల మధ్య మనం ఉన్నప్పుడు ఆటోమేటిక్గా మనకు హెల్త్ కూడా బాగుంటుంది. సో మనకు నచ్చిన వాటిని మన పెట్స్ కావచ్చు, కోళ్ళు, ఇవన్నీ కూడా హ్యాపీగా పెంచుకోవచ్చు. తెలంగాణ సీఎం కేసీఆర్ కూడా ఆయన ఎప్పుడు ఫామ్ హౌస్లో ఉంటుంటారని కూడా మనకు తెలుసు. ఆయన ఫామ్ హౌస్లో ఆయన ఏకంగా కూరగాయలు పండించి బయటకు కూడా పంపిస్తుంటారంట. సో అంత పెద్ద ఫామ్ హౌస్ అట అయింది. అదేవిధంగా ఇక ఈ ఫామ్ హౌస్ విషయానికి వచ్చి ఇప్పుడు మనం చెప్పుకున్నట్లు రకరకాల చెట్లు, పండ్ల తోటలు, కోళ్ళు, కూరగాయలు కూడా పండించుకోవచ్చు. ఎందుకంటే ఈ రోజుల్లో మనం బయట చూస్తున్నాము, ఒక అరటి పండే తీసుకుందాం ఉదాహరణకి, కొన్నాం అనుకోండి, పండేమో పైన పసుపు కలర్లో ఉంటుంది, లోపల చూస్తే అంతా పచ్చిగా ఉంటుంది అనమాట. సో కార్బైట్ వేసి వాటిని పండిస్తుంటారు. కానీ ఇట్లాంటి స్థలం మనకు అనుకుంటే హ్యాపీగా మనం చెట్లని కూడా ఇక్కడే పండించుకోవచ్చు. మంచి ఆర్గానిక్ ఫుడ్ మనం తీసుకోవచ్చు. సో హెల్త్ కంటే మించింది ఏది లేదు కాబట్టి ఖచ్చితంగా మనం వాటికి ఇంపార్టెన్స్ ఇస్తూ ఉంటాం. సో నార్త్ అమెరికాకు చెందినటువంటి టర్కీ కోళ్ల బ్రీడ్ల గురించి మనం చూసాము. వీటికి ఇప్పటివరకు మనకి ఏమైనా కొన్ని సందేహాలు ఉంటే ఖచ్చితంగా సందేహాలు తీరిపోయే అవకాశం ఉంది. ఇవి మామూలుగా మన నాటుకోళ్ళు ఏ విధంగా అయితే పెరుగుతాయో అంతే విధంగా వీటిని పెంచుకోవచ్చు. వీటికి సపరేట్గా జాగ్రత్తలని లేకపోతే సపరేట్గా ఏదైనా ఫుడ్ కావాలేమో అట్లాంటివి ఏమి ఉండవు. సో మీరు కూడా ఎంచక్క మీకు ఇంట్రెస్ట్ ఉంటే, ఇటీవల మొన్నటి వరకు అయితే మనకు తెలుగు రాష్ట్రాలు తక్కువ కనిపించేది, కానీ మనకు కూడా ఇక్కడ ఫార్మింగ్లో వీటిని స్పెషల్గా పెంచుతున్నారు. సో బయట మార్కెట్లో అవి మంచి డిమాండ్ కూడా ఉన్నాయి. ఇంకోటి ఏంటంటే మనకు బ్రాయిలర్ కోళ్ళు, నాటుకోళ్ళు కంటే ఇవి తొందరగా వెయిట్ గెయిన్ అవుతాయి కాబట్టి మంచి ఆదాయం కూడా వీటి వల్ల ఉంటుంది. అయితే ఇక్కడ ఒక ప్రత్యేకమైన విషయం చెప్పుకోవాలి, 5 కేజీలు ఇది గెయిన్ అవ్వాలంటే దాదాపు 15 కేజీల ఫుడ్ తీసుకుంటుంది అనమాట. సో కాబట్టి ఇవంతా న్యాచురల్గా పెరిగాయి కాబట్టి మీరు కూడా ఆసక్తి ఉంటే పెంచుకోవచ్చు. సో ఇది ఇవాల్టి ప్రత్యేక కార్యక్రమం. కెమెరా పర్సన్ వంశీకృష్ణారెడ్డితో జోసెఫ్, సాస్ టీవీ.